啱啱過去嘅星期日，白宮公布咗總統特朗普體檢嘅結果。醫生喺報告中評估稱，特朗普仍然保持良好嘅健康狀態，完全適合履行總統職務。白宮醫生桑巴貝拉將佢嘅健康歸功於積極嘅生活方式，例如積極參與會議、公開露面同媒體採訪，以及喺高爾夫賽事中頻頻獲勝等。體檢報告顯示，現年78歲嘅特朗普體重224磅，比第一個任期時候2020年體檢嘅244磅輕20磅，同時有服用藥物控制膽固醇水平。佢嘅心臟、肺、神經同整體身體機能都十分強健。報告首次提到佢曾經接受過白內障手術。特朗普仲喺蒙特利爾認知評估中獲得滿分。呢一項測試通常用於檢測認知能力下降同痴呆症嘅早期跡象。醫生巴貝拿喺報告中指出，特朗普嘅右耳有槍傷留低嘅疤痕，呢個係舊年7月暗殺未遂事件造成㗎。天下衛視記者編輯報道。